條例第一部導言包括適用範圍。條例涵蓋同建造工程相關嘅建造工程合約、供應服務、材料同機械嘅合約，而主合約金額唔少於附表4指定嘅最低合約價值。就建造工程，主合約嘅最低合約價值為500萬元；就顧問服務、材料同設備供應，主合約嘅最低合約價值為50萬元。如果主合約受條例涵蓋，喺呢個供應鏈以下嘅所有分包合約或者服務合約，不論金額多少，都會受條例規管。條例同時涵蓋書面或者口頭協議。條例將涵蓋公營界別，即係政府同條例附表3指定嘅法定同公共機構或企業嘅建造合約。條例亦都涵蓋私營界別嘅建造合約，當中包括新建工程嘅建造合約，例如起一棟新樓。就現有建築物嘅相關建造工程，考慮到一般公眾人士未必熟悉建造合約同相關法例，要符合條例嘅要求或者會有困難，為咗避免擾民，條例唔涵蓋。一、涉及現有住宅樓宇嘅建造合約，例如室內裝修、樓宇維修等，以及二、唔需要根據第123章建築物條例獲得屋宇署批准及同意嘅現有非住宅樓宇嘅建造合約，例如屋宇設備保養維修、商鋪翻新、小型工程等。而家用流程表嘅形式再詳細講解一下條例嘅適用範圍。由於公私營兩個界別嘅適用範圍唔同，因此第一步我哋需要先判斷主合約係公共合約定係總私人承包合約，而判斷嘅依據係視乎合約鏈嘅最上面一方，即係喺條例下稱為擁有人嘅一方，係唔係指明實體。指明實體係指政府或者係附表3所指明嘅團體或者其附屬企業。如果擁有人係指明實體，該合約就會被視為公共合約；如果擁有人唔係指明實體，該合約會被視為總私人承包合約。如果指明實體同私人住宅業主或者其他商業機構，例如店鋪或辦公室，共同簽署建造合約，該單一合約會屬於公共合約。咁係因為當中至少有一個擁有人係指明實體。啱啱講解完點樣界定公共合約同總私人承包合約，而家就講解邊啲公共合約同總私人承包合約會受條例涵蓋。就公共合約，不論係新建工程定係維修、改建工程等合約，只要合約價值唔少於500萬元，就會受條例涵蓋。而就總私人承包合約嚟講，只要係合約價值唔少於500萬元嘅新建工程合約，就會受條例涵蓋。呢方面係同公共合約一致。至於維修、改建工程等合約，我會借助下一張投影片作講解。就現有樓宇嘅維修、改建等工程嘅總私人承包合約，是否受條例涵蓋，要視乎非住宅部分工程需入則工程嘅合約價值係咪唔少於最低合約價值。非住宅部分工程包括常見嘅店鋪、辦公室、賓館、宿舍等工程。如果非住宅部分工程需入則工程唔少於500萬元，該總私人承包合約就會受條例涵蓋。下一步需要審視合約中有冇包括條例所列獲豁免嘅工程部分。我哋所講嘅獲豁免嘅部分係指住宅部分，包括住宅單位以及其公用部分，例如業主擁有嘅外牆或大堂等工程。如果涉及呢類獲豁免嘅工程，就唔係整份總私人承包合約都會受條例涵蓋，而係只有非住宅部分嘅建造工程會受條例涵蓋。右邊嘅格仔所示嘅例子可以幫助大家理解。如果某棟綜合用途建築物根據單一合約進行維修，總私人承包合約嘅合約價值須計及非住宅部分，例如部分樓層係店鋪、辦公室、賓館等需要入則嘅工程嘅價值。如果合約價值唔少於500萬元，條例會適用於該總私人承包合約以及旗下嘅分包合約非住宅部分嘅工程。要注意，條例唔適用於一、唔係按建造工作嘅價值支付費用嘅合約部分。下一張投影片會以設計、興建及營運，俗稱 DBO 合約嘅總承包合約為例子作詳細解釋。二、僱傭合約。工人被拖欠工資嘅情況，須按第57章僱傭條例嘅規定處理。三、喺香港以外嘅地方進行建造工作或為其供應相關嘅貨品同服務嘅建造合約。舉例嚟講，
如果喺內地興建一棟樓宇，設計工作由香港本地某顧問公司承接，該顧問合約就唔會受條例規管。相反，如果該棟樓宇喺香港興建，為呢棟樓宇嘅建造供應貨品，例如預製件 （MIC），則該供應合約會受條例規管。4. 建造工地涉及現有住宅單位及或其公用部分嘅建造合約。呢類獲豁免嘅工程已經喺上一張投影片解釋過，就唔再喺度重複。另外，條例亦規定不得藉合約摒棄本條例。合約或協議嘅任何條文有任何與條例相反嘅規定，包括 A. 該條文同本條例有所抵觸 ；B. 該條文有免除、修改或限制本條例嘅實施嘅效果；或 C. 該條文可詮釋為企圖阻嚇某人根據本條例採取行動。呢類合約或協議條文都屬於無效。以設計、興建及營運嘅總承包合約，俗稱 DBO 合約為例，DBO 合約一般訂明由總承建商負責建造某設施，例如隧道。就呢部分嘅工作，業主需要按建造工程嘅價值支付費用。呢部分好清楚係屬於傳統建造工程，因此受條例涵蓋。但係另一部分嘅工作就涉及承建商負責喺下一階段營運、維修同保養所建成嘅設施。由於呢部分嘅工作係總承建商以營運期間嘅收益自費進行維修同保養工程，唔涉及上家需要按工程價值向下家支付費用嘅情況，因此喺呢一份總承包合約下，關乎維修同保養工程嘅部分就唔會受條例涵蓋。呢個就係頭先提到唔適用於唔係按建造工作嘅價值支付費用嘅合約部分嘅情況。但係如果該總承建商喺營運期間以另一合約聘請分包商進行例如通風系統保養工程或者修葺隧道內部結構嘅工程，並根據該分包合約嘅條款按維修工程嘅價值向該分包商支付相應嘅費用，條例適用起該分包合約。